ชั่งใจเบิ่งคักๆ สำหรับคนที่บวชนะ ตัดสินใจให้มันเด็ดขาด บ่แม่นมาโดยอารมณ์ บ่แม่นมาโดยแบบเฮ็ดกระแทกแดกดันกันกับเมีย แบบนั้นก็มีเด้ ให้เขามาง้อ ผู้นั้นว่าจะมาบวช มาเอาอีหลีแหม ผู้เมียนั่นก็ เสียมันมาแต่ไสวะ ผู้เมียก็นำมาเอาอีหลีเว้ย เห็นไปจกบาตร โอ้ มันเอาอีหลีเด้ นั่นว่าซั่น ตั้งแต่บ่แม่นอีหลีดอก มันเฮ็ดใส่กัน เฮ็ดกระแทกแดกดันกัน เฮ็ดประชด ก็เมือเยอะแยะหลายแบบหลายอันหลายอย่าง ก็เลยว่า ชั่งใจของมันแน่นอนเด็ดขาด หยังก็ดี นี่แหละ จั่งว่าให้อยู่เบิ่งนิสัย หรือว่าอยู่เบิ่งใจตัวเอง ทางนี้ก็ให้โอกาสว่าอยู่เบิ่งใจตัวเองนำ บ่แม่นมาฮอดบวชเลยดอก ต้องขานหน้าขานหยังเป็นซะก่อน แล้วจั่งก็เฮ็ดเล่นไปเรื่อยๆ ซะก่อน รอหมู่ กับชั่งใจตัวเองนำนั่นแหละ บ่แม่นของง่ายการบวชนี่ ถ้ามันง่ายก็เต็มศาลาละ ป่านนี้บ่มีหม่องอยู่ละ เป็นของเฮ็ดได้ยากอยู่เด้ เป็นของที่ฝืน เป็นของที่อดทน เป็นของที่ตัดสินใจเด็ดขาดเด็ดเดี่ยวเด้ การบวชนะ ผู้ใดว่ามันง่าย นั่นแหละจั่งว่า แต่ว่าบัดนี้ ถ้าบวชเข้ามาแล้ว เฮาก็ต้องศึกษาพระธรรมคำสอน ศึกษาพระวินัยอันเป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย นั่นแหละ สิ่งทั้งหลายเหล่านั้น คือธรรมจึงจะกลับมารักษาผู้ประพฤติธรรมตามความเป็นจริงเอง การบวช ผู้ใดอยากบวชก็เดินทางมาโลด มาแล้วก็มาท่องคำขอบวชซะก่อน ชั่งใจตัวเองเบิ่งซะก่อน อาทิตย์ 2 อาทิตย์ 3 อาทิตย์พู้นแหล้ว พวกรุ่นหลังๆ นี่บ่แม่นจัก 2-3 เดือนพู้นติ แต่กี้มันง่ายหลายก็เฮ็ดเล่นๆ หัวๆ ไปซื่อๆ ไว้ รุ่นนี้ 3 เดือนพู้นเด้ รุ่นมาบวชตอนนี้ หาแหละ เห็นว่าบวชให้ฟรี บวชให้ฟรีก็สิมาเฮ็ดเล่นๆ มันก็บ่แม่นดอกเว้ย เจ้าเล่นอยู่แล้ว กรรมหังบ่เล่นนำเจ้า ลองเบิ่งแม้ กรรมยุติธรรมเสมอ โดยที่เฮาบ่ได้เป็นผู้ไปตัดสินกรรมให้ไผเด้ พวกเจ้าเฮ็ดเอง กรรมดี พวกเจ้าก็เฮ็ดเอง กรรมเลว พวกเจ้าก็เฮ็ดเองเด้ นั่นแหละ จึงบอกว่าพวกหมู่ฆราวาสญาติโยมทั้งหลาย เห็นพวกภิกษุนักบวช เขาเฮ็ดจั่งใดกะ ถ้ามันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของเองกะ อยู่ซื่อๆ เฉยๆ โลด อย่างน้อยๆ เขาก็เข้าวัด รู้จักบ่ อย่างน้อยๆ เขาก็ไปนอนเฝ้าวัด เจ้าของบ่อาจสามารถสิไปเฝ้าวัดได้คือเขา ค่าจ้างของคนเฝ้าวัดก็ได้กินได้อยู่สบายแน่นั่นแหละ แต่ว่าหลังจากนั้นแล้วก็ไปลงนรก จักว่าล่ะ บ่สร้างประโยชน์หยัง ประโยชน์เดียวก็คือประโยชน์เฝ้าวัด ใส่ผ้าเหลืองไว้ เรียกว่าสืบศาสนาโดยศาสนบุคคล ศาสนบุคคลก็สำคัญจำเป็นเด้ แนวนั้น เพราะว่าเจริญมาได้ก็เริ่มจากบุคคลคนเดียว คือพระพุทธเจ้าเฮา สืบมาได้จึงเผยแผ่ธรรมบัดนี้ พวกนี้ก็มันมีศาสนวัตถุไว้แล้ว ก็เอาศาสนบุคคลน่ะไปรักษาวัตถุ รักษาวัดวาอาราม รักษาตู้พระไตรปิฎก หนังสือ รักษา อย่างน้อยก็มีผู้บิณฑบาตให้เบิ่ง แต่ว่าถ้าบ่ฝึกหัดปฏิบัติธรรม บ่ได้ทำตามพระธรรม บ่ได้ทำตามพระวินัย พวกเจ้าก็กินอยู่ดีสุขสบายอยู่ดอกตอนมีชีวิตอยู่ หลังจากนั้นก็ลงไปกินถ่านไฟ สังขาตนรก อยู่ในพุ้นล่ะ อยู่ในหินถ่านเพลิง นั่งกินถ่านไฟ นั่งจ้องย่อเด้ นั่งจ้องย่อ จกกิน จกกิน กินแล้วก็ไหม้ลวกลำคอลงไป เท่าเม็ดข้าวนั่นแหละ ลองเบิ่งเถาะนา มันสิเก่งส่ำใด แต่ว่าเฮาบ่ได้เป็นผู้ตัดสินเด้ เฮาเป็นผู้บอกซื่อๆ เด้นี่ เท่าเม็ดข้าว แล้วก็ใส่อิหยังของที่เขาทานมา แล้วนำมาเป็นส่วนตนส่วนตัวของตัวเองสิ คนที่ทานมาที่เขารวมกัน ในครอบครัวนั้น ในญาติๆ นั้น หรือฝากมานั้น ก็ไปเกิดเป็นหมูหมากาไก่ เป็นงัวเป็นควาย รับใช้ให้เขานะ ชาติละบาท แต่เป็นเงินก็ดี นั่นแหละ จั่งว่าพวกเฮาอย่างน้อยๆ ก็บ่ต้องไปว่าเขา หมายถึงพวกเฮาบ่ได้บวช หลวงพ่ออันนี้ว่าได้เด้ หลวงพ่ออยู่ในเพศเดียวกัน ว่านี่กล่าวตักเตือนโดยพระวินัยเด้ คือบวชเข้ามาแล้วอยากเป็นผู้วิเศษ อยากเป็นผู้ไปหาฤกษ์งามยามดีให้คนแต่งงานกัน อยากเป็นหมอ หมอรักษาโรค หรือดูดวง สะเดาะเคราะห์ หมู่นี้ สร้างตะกรุดของขลัง สร้างเหรียญรุ่นนั้นเหรียญรุ่นนี้ ส่วนมากก็สร้างไปทาง บ่แม่นพุทธานุสติ ธัมมาสังฆานุสติ บ่แม่นแบบนั้น ส่วนมากก็สร้างไปทางขลัง ทางศักดิ์สิทธิ์ สร้างไปทางโชคลาภ ร่ำรวย จั่งซี้ ถ้าแนวจั่งซี้ ถ้ามันเป็นจริงได้ พระพุทธเจ้าเฮ็ดก่อนแล้ว เพิ่นออกแล้วเหรียญเพิ่น เพิ่นสิออกเหรียญให้แล้ว เพิ่นพาเฮ็ดแล้วนะ เป็นผู้วิเศษศักดิ์สิทธิ์ เป็นนักทำนายทายทัก เป็นหมอดูหมู่นี้นะ พุทธเจ้าแฮ่งรู้กว่านั้นตั๊ว เพิ่นก็ยังบ่ไปหาดูให้ผู้ใด หาบอกเลข หาเอาเลขหมู่นี้ ฟังดีๆ เด้อพวกนั้น ถ้าเขาฮู้จริงๆ เขาแม่นจริงๆ นะ เขาบอกได้ตลอดปีเลย ทุกงวด เขาบ่บอกได้อันส่ำมันใบ้ๆ บิ่วๆ เฮ็ดมือแงกๆ แงกๆ จั่งซั้นจั่งซี้นะ ทำท่ายักคิ้วหลิ่วตา ทำท่าเอาเฮ็ดธูปเฮ็ดเทียนงอๆ แง่งๆ นั่นน่ะ ถ้าคนมันบอกได้จริงๆ บอกทั่วประเทศเลย ทั่วโลกเลยก็ได้ ฟังดีๆ แน่ พวกไปหาเชื่อพวกนั้น เขาบอกได้หกโต ตะกี้ของเลขเจ็ดโตพุ้นตั๊ว ในประเทศไทยนี่ เดี๋ยวนี้เหลือหกโตหนึ่ง เขาสิบอกได้ทุกงวด แล้วก็บ่ได้เฮ็ดมืององแงงๆ บ่ได้เป็นปัญหาซ้ำ เอาตรงๆ เต็มๆ เลย งวดนี้ของอเมริกาออก ไปสูไปซื้อเอาแจ็คพอตตัวนี้ตัวนี้ แจ็คพอตออกอยู่หั่นอยู่หม่องนั้น เมืองนั้น ผู้นั้นผู้นี้ซื้อไว้จั่งซั้นจั่งซี้ ขายอยู่หม่องหั่น อยู่ประตูนั้น อยู่เมืองนั้น ของอิตาลี ของอังกฤษเด้อ มีทุกประเทศอยู่แล้วแหม มันก็บอกได้ตั๊ว ซั่วซ้ำนำบักเขือหลาย เชื่อเขาหั่น มันก็เป็นการส่งเสริมสนับสนุนเขาเฮ็ดความผิดไปพร้อมตั๊ว อันพวกบอกเลข อันนี้เว้าเพิ่นบอกเลข นั่นแล้ว เจ้าเอาฟังให้มันชัดเจนโลด ไผก็ดี หลวงพ่อนี่เว้าได้ แต่พวกเจ้านั่นก็เว้าได้คือกันล่ะ แนวจั่งซี้ เพียงแต่ว่าบางอย่างเฮาก็เว้าบ่ได้ เฮาบ่ฮู้จักว่าในฐานะในเพศเดียวกัน ภิกษุเหมือนกัน ที่เว้าในฐานะนี่คือว่าโดยพระธรรม ถ้ามันเป็นจริงได้ พระศาสดากระทำก่อนแล้ว โดยพระวินัย มันผิดพระวินัย เห็นบ่ล่ะ มันจึงบอกตักเตือนได้โดยเพศเดียวกัน นั่นแหละ บ่ได้เลือกดอกมหานิกาย หรือธรรมยุตนั่นน่ะ มันบ่มี มีแต่พุทธศาสนาอันเดียวกัน นั่นแหละ นั่นคนแยกดอก อย่างมีตะกี้ก็ว่าอรัญญวาสี คามวาสี พระอยู่ป่าก็อยู่ได้ อยู่บ้านก็อยู่ได้ ตามใจ ถ้าอยู่ป่าก็กำหนดว่า 1 กิโลเป็นเบื้องต้นเบื้องต่ำ ถ้าอยู่บ้าน คามวาสีก็ต่างหาก สมัยนั้นก็มีอยู่ เพิ่นจักว่า ผู้ใดพึงพอใจที่อยู่ป่าก็อยู่ ผู้ที่อยู่บ้านก็อยู่ แต่ว่ามหานิกายและธรรมยุตบ่ทันมี มีแต่พุทธศาสนา หรือธรรมะพุทธศาสนาอันเดียวกัน นั่นแหละ จึงตักเตือนพวกภิกษุนักบวช บวชเข้ามาแล้ววิเศษเลยเยอะแยะเด้ อยากบอกเลขจั่งซี้ แหละ บ่ต้องไปใบ้ดอกนะ ถ้ามึงแน่ ไปก็เลย เนาะ เต็มๆ เลยทุกงวดเลยนี่ เขียนไว้ให้เขาโลดนะ ปีนี้ออกเท่านี้ เท่านี้ เท่านี้ไว้โลด วันที่เท่านี้ มันออกเดือนละสองเทื่อบ่ เลขใหญ่เขาเอิ้นเนาะ เขียนให้เต็มๆ เลยนี่ ในประเทศไทยมีแบบนี้หกโต บัดนี้ทั้งประเทศอังกฤษ ของฝรั่งเศส ของสหรัฐ ของมาเลเซีย ของอินโด ทุกประเทศมีหวยอยู่แล้ว มึงสิแน่ส่ำใด มันแหละ ฟังกัน หูแจ้งตาใสเด้อ หูใสตาแจ้งเด้อ เป็นหยัง มีแต่บอดหนวกบ้าใบ้หลาย คิดบ่ออกหลาย พากันโห่ไปหาเอานำกกไม้กกไหล่กกกล้วย ขี้คันคากอึ่ง อีหลีนั่นแหล้ว แม่นบ่ซั่น เอาขี้คันคากมา มันฮ้องอ๊อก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  ก็เดาไป นั่นแหละ ท ถ้าโยมเขาเฮ็ดกัน เฮาบ่ว่าดอก มันเป็นเรื่องของเขา แต่ว่าถ้าภิกษุนักบวชบวชเข้ามาแล้วนี่ มันมาในลักษณะว่านำพาเขาผิด บ่เอาความจริงให้เขา บวชมาแล้วเจ้าของทำประโยชน์อันใด ประโยชน์ตนเองก็หาบ่ได้ บ่ศึกษาพระวินัย เมื่อบ่ศึกษาพระวินัยแล้วสิเข้าใจธรรมได้จั่งใด นั่นแหละ พุทธเจ้าว่าเอาธรรมและวินัยเนี่ยเป็นศาสดาแทนเราตถาคต บัดนี้คำว่าธรรมและวินัยเป็นตัวแทนเราตถาคตแล้ว เพิ่นบ่ได้พาสร้างอันรุ่นมหาละรวย รวยร้อยล้านพันล้าน หรือรุ่นรวยทันใจ หรือรุ่นป้องกันภัยต่างๆ บ่มีเด้ มีแต่ให้สำนึกสำเนียก ระลึกเข้าไป สารพัดภัยในการเกิด หมู่สัตว์ทั้งหลายหลีกเล่นไม่ได้ ที่จะต้องพบภัยอันเกิดจากการแก่เจ็บ ภัยอันเกิดจากความตาย ภัยอันเกิดจากน้ำท่วม ไฟไหม้ ฟ้าผ่า ภัยอันเกิดทั้งมนุษย์และอมนุษย์ทั้งหลายเนี่ย ทั้งมนุษย์กับพวกโจรภัย ภัยอันเกิดจากพระราชามั่ง ภัยอันเกิดจากขโมยขโจรมั่ง ภัยอันเกิดจากไฟไหม้ น้ำท่วม แผ่นดินถล่ม โรคภัยไข้เจ็บต่างๆ พี้เด้ นี่คือพระธรรม ความจริงที่เพิ่นนำออกมาแสดง พระวินัยก็คือเครื่องป้องกันนักบวชเอาไว้ บ่ให้เฮ็ดไปนอกลู่นอกทาง เพื่อมันสิผิดทางธรรม ผิดความจริง ต้องนำความจริงออกมาแสดง เพื่อให้เขาเห็น เห็นหยัง เห็นทุกข์ที่เจ้าของกำลังยึดมั่นถือมั่นอยู่นั่น นั่นแหละทุกข์ ทุกข์ก็ความยึดมั่นถือมั่นนั่นแหละ อันนี้มาก็อยากตาทิพย์ ทำท่าเห็นนั่นเห็นนี่ หูทิพย์ ได้ยินนั่นนี่ จะไปทักไปท้วงเขา ให้เขามาสะเดาะเคราะห์ จะเขียนยงเขียนยันต์ให้เขา ป้องกันอีหยัง ยันต์อันนี้ ตายเบิด บ่มีแนวป้องกัน เอามันยังบ่ได้ป้องป้องแปงเลย เอาเสียงลงไป และบ่มี มันบ่มียันต์กันเจ็บกันปวดกันป่วยกันตาย บ่มี พระพุทธเจ้าเฮาเป็นศาสดาแท้ๆ เป็นผู้ฮู้ก่อนหมู่แท้ ก็ยังป่วย เพิ่นก็ไข้คือกันเด้ ปวดหัว ปวดหลัง ปวดแอว จั่งซั้นแล้ว เพิ่นกินอาหารผิดแสลงก็ปวดท้องคือกันนี่แหละ จั่งซั้นแล้ว บ่มีแนวกันเด้ มีแต่ยอมรับ นี่ เพิ่นเอาความจริงมาแสดง แต่ว่าพวกบวชเข้ามาแล้ว เอาความหลอกลวงมาหลอกลวงคนเพื่อสิหาเงินนะ หาเงิน พุทธเจ้าบ่ได้พาเคารพนับถือบวงสรวงเทวดาอินทร์พรหม บ่ได้พาขอร้องอ้อนวอน ขอให้พญานาคมาดลบันดาลนั่นนี่ให้ ขอให้หมู่ภูตผีปีศาจมาปกป้องคุ้มครอง เพิ่นบ่ได้เคารพนับถือโพนปวก ต้นไม้ ภูเขา พญานาค พญาครุฑ พญาอินทร์ พญาพรหมมาทางใดก็ช่าง เพิ่นบ่ได้พาเคารพนับถือ เพิ่นบ่ได้พาไปบวงสรวง บ่มี พุทธเจ้าบ่พาบวงสรวง เพิ่นปฏิเสธสิ่งเหล่านี้ทั้งหมด เพิ่นให้ยอมรับความจริง ธรรมชาติเป็นแบบนี้ เกิดแล้วต้องแก่ต้องเจ็บต้องตาย ไม่มีใครปกป้องคุ้มครองบุคคลใครได้ นอกจากคุณงามความดีของตัวเอง บุญนั่นแหละเป็นที่รักษาผู้ประพฤติธรรมก็ดี บุญนั่นแหละรักษาผู้กระทำความดี ทำบุญ บุญจึงเป็นที่พึ่งแห่งสรรพสัตว์ บุญก็ยัง พวกเฮาก็ยังบ่เข้าใจ ความสงบภายในจิตใจเฮาเอง เอิ้นว่าบุญ บุญจึงเกิดจากการให้ทานมั่ง รักษาศีลมั่ง ภาวนามั่ง บุญอันเกิดจากความอดทนอดกลั้นมั่ง บุญอันเกิดจากวิริยะมั่ง ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขามั่ง บุญอันเกิดจากกิริยาวัตถุ 10 อย่างมั่ง นั่น ไปหั่นเด้ บ่แม่นว่าสร้างพญานาคแล้วพญานาคมาดลบันดาลเด้ ในสมัยเก่าก่อนจั่งซี้ ก็แปลงเป็นคนมาขอบวช แน่ พุทธเจ้า โอ้ย เจ้าเป็นอาภัพ อาภัพบุคคล พวกเจ้านั่นน่ะ พวกเจ้าแม่นบ่อาจสามารถสิบรรลุมรรคผลได้ ต้องไปรักษาศีลแบบนี้แบบนี้ซะก่อน แล้วก็ขออธิษฐาน อธิษฐานจิตตั้งใจมุ่งมั่นสู่ความปรารถนา แล้วก็ต้องทำตามนี้ จั่งสิได้เกิดเป็นคนเด้อ เป็นเทวดาเด้อ ก็ว่าไป บ่แม่นเอานาคเอาเนกหยังมาสร้างเต็มวัดเต็มวาอยู่เนาะ ขนาดทำบุญ คนเข้าใจว่าไปทำบุญ ทำในวัดแท้ๆ แต่ว่าไปพากันไปสร้างนาค สร้างครุฑ สร้างนาค สร้างครุฑบ่ พญาเวสสุวรรณ จักสร้างอิหยัง บักอดอาหารนะ บักขาดสารอาหารนะ กุมารทองบ่ บักโรคขาดสารอาหาร ช้างนางกวัก หมู่นี้ สาลิกาลิ้นหมา หมู่นี้ โอ้ย จั่งซี้แหล้ว ถ้ามันได้ผลดีจริง เพิ่นพาเฮ็ดแล้ว พากันคิดถึงต้นผล ต้นศาสนาแน่ละเว้ย พุทธเจ้าเด้เป็นผู้ต้น เพิ่น นั่นเป็นเช่นนั้นอยู่แล้ว แม้พระศาสดาจะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม นี่ แม้นพระศาสดาผู้รู้นี่ ผู้รู้ก่อนหมู่เลยนี่ เอิ้นว่าพระพุทธเจ้านี่ ผู้รู้ก่อนหมู่ จะเกิดขึ้นหรือไม่เกิดขึ้นก็ตาม สัตว์ทั้งหลายเกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ และต้องตาย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา แม้นศาสดาจะเกิดหรือไม่เกิดก็ช่าง เป็นเช่นนั้น